อานิสงส์ผลพลอยได้สิเป็นซี่ นี่คือจุดหนึ่ง คนขายของก็บ่ต้องไปคิดเร่งให้มันขายได้คักดอก ไผก็อยากขายได้เบิดแหละ โดยจุดหมายของเฮาน่ะ แม่นบ่ซั่น แต่ว่าเมื่อความคิดเฮ็ดจั่งซั่นจั่งซี่ทุกแล้ว มันบ่ขายได้ ก็หยุดคิดมั่ง นั่นแหละ บุญเกิดขึ้นแล้วในความสงบ บุญคือความสงบเย็น ดับความเร่าร้อนกระวนกระวาย ในความกระหาย ในความอยากได้อยากดีอยากมีเป็นของตนเอง มันเกิดขึ้นแล้ว ผลของบุญนี้แผ่กระจายออกไป ณ สถานที่นั้นๆ ย่อมมีเป็นมงคลแล้ว หรือว่ามีเทวดา เข้าใจบ่นี่ เพราะเขามาจากความสงบเย็นภายในใจของเฮา บุญมันเกิด เทวดาก็เข้ามาล้อมเอง เพราะเขาก็อาศัยโมทนานำเฮาโดยอาการปีติ หมู่พรหมทั้งหลายก็เอาปีตินั่นแหละคืออาหารของหมู่พรหม จั่งซั้น หรือเทวดาจั่งซี้ก็อยากอยู่ใกล้รักษาเฮาทันทีโลด นี่ โดยที่เฮาบ่ได้เรียกร้อง มันมาเอง อันตรายใดๆ ก็ปลอดภัยพร้อมเด้ เข้าใจบ่นี่ อันสิปลอดภัย